오늘도 내일도 어블리스 안녕하세요 오블리스입니다 안녕하세요 오블리스입니다 오블리스 오블리스라는 뜻은요 오라는 올라온 검탄사와 더 없는 행복이라는 뜻을 가진 블리스가 합쳐진 말이에요 저희가 음악적으로 여러분들께 놀라는 행복을 드리고 싶다는 아주 깊은 포부가 담겨있습니다 저희 오블리스는요 저희 다섯 명의 멤버들이 각자 다 다른 매력이 있어요 그래서 저희 다섯 명의 색깔이 하나로 뭉쳐졌을 때 정말 차별화된 매력이 나온 것 같아요 앞으로 저희 오블리스의 매력을 지켜봐주셨으면 좋겠습니다 바니바니라는 곡은요 쩍사랑하는 이성에게 다가가는 마음을 아주 귀엽게 표현한 곡입니다 가장 큰 목표라고 하면 아무래도 신인상을 받는 게 아닐까 싶어요 시인상이 목표입니다 바니바니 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 감사합니다 안녕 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 안녕